ส่วนแม่ตุ้มเองก็สบายดีนะคะวันนี้แม่ตุ้มจะมาทำปลากระพงนึ่งซีอิ๊วนะคะคิดว่าทุกคนคงชอบนะคะเดี๋ยวเรามาดูเครื่องปรุงกันนะคะว่าเรามีอะไรบ้างนะคะ Hi everyone, how are you? I'm fine. Today I'm going to cook steamed sea bass with ginger garlic chili and soy sauce. I hope you love it and you enjoy my cooking. Okay, let's see what ingredient we got today. เรามาดูเครื่องปรุงของเราได้แล้วค่ะมีปลากระพงตัวใหญ่นะคะน้ำหนัก7 ขีดค่ะล้างทำความสะอาดเรียบร้อยแล้วนะคะน้ำเปล่าน้ำมันพืชหรือออลิฟออยล์ก็ได้นะคะแล้วก็ซีอิ๊วขาว2 ช้อนโต๊ะเหล้าจีน1 ช้อนโต๊ะน้ำตาลทราย1 ช้อนชาผงปรุงรส1 ช้อนชาน้ำมันงา1 ช้อนโต๊ะมีเกลือพริกไทยพริกชี้ฟ้าแดงต้นหอมขิงแก่กระเทียมผักชีเอาไว้โรยหน้านะคะถ้าคุณมีใบขึ้นฉ่ายก็ใช้ใบขึ้นฉ่ายก็ได้นะคะแต่แม่ตุ้มไม่มีนะคะวันนี้ใช้เป็นผักชีนะคะOkay, let's see our ingredients. I got very big sea bass, 700 gram, and clean and scale already. Water, cooking oil or olive oil, 2 tablespoons of soy sauce, 1 tablespoon of Chinese cooking wine, 1 teaspoon of sugar, 1 teaspoon of chicken seasoning, and 1 tablespoon of sesame seed oil, salt, pepper, red chili, spring onion, ginger, garlic, and coriander, or you can use CHILLIES, but today I don't have CHILLIES, so I use coriander instead. Okay, let's cook.
เสร็จแล้วค่ะปลากระพงนึ่งซีอิ๊วของเรานะคะน่ารับประทานไหมคะน่ารับประทานนะคะถ้าคุณชอบคลิปนี้นะคะกดไลค์กดแชร์กด Subscribe ให้แม่ตุ้มด้วยนะคะเพื่อเป็นกำลังใจเพื่อให้แม่ตุ้มได้ทำคลิปต่อไปนะคะขอให้ท่านโชคดีมีความสุขสุขภาพแข็งแรงนะคะสวัสดีค่ะ Our seabass steaming is done. How it look? If you like it, please like and share and subscribe and enjoy your dinner. I will see you next video. Let's see what next video I will cook for you. See you. Take care. Love you all. Bye.